కూర్చోడు, టెన్నిస్ బాల్ అంతే ఉంటాడన్నమాట. నీ అల్లరి కట్టిపెట్టు హెన్రీ. నేను కూడా ఈ బిగ్ బుక్ ఆఫ్ వియర్డ్ అండ్ బ్యాకీ రికార్డ్స్ లో స్థానం సంపాదించుకోవాలి. అలాగా? దుర్వాసనొచ్చి నీ సాక్స్ చూపించు. నువ్వొక దుర్వాసన వచ్చే బుడంకాయవని తమరికి తెలియదనుకుంటాను. ఎక్స్క్యూజ్ మీ, నాకు ఎక్కిళ్ళు వస్తున్నాయి. తన ఎక్కిళ్ళి ఆగడానికి ఒక పేరెంట్ గా నేను చేయాల్సిందేంటి? ఓ తెలిసింది, తీయగా ఉన్నది ఏదైనా తినిపించాలి. అలాగే తన ప్యాంట్ లో ఒక కప్పను వేస్తే పోలా ఆటోమేటిక్ గా ఎక్కి లాగుతాయి. ఇదిగో పీటర్, ఈ తేనెం తాగు సరిపోతుంది. నాకు కూడా ఎక్కిళ్ళు వస్తున్నాయి. నాకు ఎక్కిళ్ళు పీటర్ నుండి వచ్చినట్టున్నాయి. నాకు కూడా స్వీట్ గా ఉన్నదేమైనా ఇవ్వు. నువ్వు పొరపాటు పడుతున్నావు హెన్రీ, నీకొచ్చింది సూపర్ ఎక్కిళ్ళు, కాబట్టి నీకివ్వాల్సింది కాదు హెన్రీ, ఇదిగో ఈ ఆనియన్ జ్యూస్ ని. ఇది నీ ఫేవరెట్ బుక్ కదా హెన్రీ? అవును, దీని ఒకసారి చూడు. ఇతని దోసకాయతో ఏం చేస్తున్నాడు? అతను ఏం చేస్తే మనకేంటిలే. ఓకే, అందరూ మీ ఫేవరెట్ బుక్స్ ని తీసుకొచ్చారా పిల్లలు? నేను మిస్. ఓ, దాన్ని తీసుకురా హెన్రీ. థ్యాంక్ యూ. ఇది నా కూడా ఫేవరెట్ బుక్ తెలుసా? నేను ప్రపంచంలోనే గొప్ప టీచర్ అన్న రికార్డ్ ని సాధించాలనుకుంటున్నాను. ప్రపంచంలోనే అతి పెద్ద హెన్రీకి ఎక్కిళ్ళు వస్తున్నాయి. సైలెన్స్. నువ్వు చదువు హెన్రీ. ప్రపంచంలోనే అతి పెద్ద అది ఎంత పెద్దదండి. థ్యాంక్ యూ. నువ్వు చదివింది చాలు గానీ ఇక వెళ్ళి కూర్చో హెన్రీ. నేను ఎక్కి లాగడానికి ఏదైనా చెయ్యాల్సిందే. ఓకే పిల్లలు, ఈ రోజు మీరు చేయాల్సింది ఏమిటంటే బ్లూ డై ని కాస్త ఎల్లో డై లో కలిపి అది ఏ రంగులోకి మారుతుందో గమనించడమే. ఈ ఎక్కి లాగడానికి నేనేం చెయ్యాలో ఏంటో. నిలబడి నవ్వడం వల్ల ఇలాంటి దారుణాలు ఏర్పడతాయని నాకు తెలియదు. నవ్వడం వల్ల నీకు ఎక్కిళ్ళు వచ్చాయంటున్నావు, అయితే నువ్వు బాధపడితే అవి ఆగిపోతాయేమో. నువ్వు చెప్పు, ఎప్పుడు నీకు బాధ కలుగుతుంది విలియం? నా టోస్ట్ లో తక్కువ జామ్ ఉన్నప్పుడు. నాకైతే నా పాకెట్ మనీ పోగొట్టుకుంటే బాధ కలుగుతుంది. సరే గాని నాతో రా హెన్రీ. కమాన్ హెన్రీ, దాన్ని పడేయ్. నన్ను బాధ పెట్టగలిగేది ఇంకేదైనా ఉంటుందేమో. సో నీకిప్పుడు బాధ కలిగిందా హెన్రీ? బాధ వల్ల నీ ఎక్కలు ఆగిపోయా? లేదు, ఎక్కిళ్ళు పోలేదు కానీ కోపం ఎక్కువైంది. రాల్ఫ్, నువ్వేం చేస్తున్నావు? నేను భయపెట్టడానికి ట్రై చేశాను. సంతోషం. ఒకవేళ నువ్వెవరినైనా భయపెడితే ఎక్కిళ్ళు పోతాయేమో. చూడు, బలుంది కదా. దాని ఒకసారి నాకే నేను చూస్తాను. ఓకే, చెప్పండి, ఈ స్కూల్లో ఎక్కువగా దుర్వాసన వచ్చేది ఎవరి మీద? హెన్రీని కాకుండా ఇంకెవరినైనా చెప్పండి.
చాలా ఇష్టం అనుకుంటాను హెన్రీ. ఆ? టైం. ఓ! ఇది వర్కౌట్ అయిందా? నాకు తెలీదు. వర్కౌట్ కాలేదు. రాల్ఫ్, నేను నిజంగా జడుచుకున్నాను. వర్కౌట్ అయిందా? లేదు. హలో హెన్రీ, మిస్ ఆడ్బార్డ్ నిన్ను వెంటనే ఆఫీస్ లో చూడమన్నారు. ఓ, సూపర్. ఇప్పుడు ఆవిడ పెట్టే చివాటు కూడా తినాలా? ఆ, ఏం జరిగిందో తెలియదు గాని అందుకు నేను కారణం కాదు. భలే వాడివే హెన్రీ, ఈ రోజు నువ్వే తప్పు చేయలేదు. నిన్నొకరు కలవడానికి వచ్చారు, అందుకే రమ్మన్నాను. ఇతను విచిత్రమైన మరియు భయంకరమైన రికార్డ్ బుక్ కి చెందిన మిస్టర్ శాప్ షాట్. హలో హెన్రీ, నన్ను శామ్ అని పిలువు చాలు. నువ్వు రికార్డ్ బ్రేక్ చేయబోతున్నావని విన్నాను. నేనా? ఆ, ఏం రికార్డ్? చెప్తాను. నేను తీసుకున్న నోట్స్ ప్రకారం ఈ రోజు ఉదయం నుంచి నీకు 99 ఎక్కిళ్లు వచ్చాయి. అప్పటి నుంచి నీకు ఆగకుండా ఎక్కిళ్లు వస్తూనే ఉన్నాయి. అప్పటి నుంచి ఇప్పటిదాకా 9389 సార్లు ఎక్కిళ్లు వచ్చాయి. ఇంకో 4 వస్తే రికార్డు సాధిస్తావు. ఇంకో 4 వస్తే నువ్వు టౌన్ రికార్డ్ ని సాధించేసినట్టే. అంటే నేను రికార్డ్ బ్రేకర్ అవుతానా? ఇంకా 3 ఎక్కిళ్లే ఉన్నాయి. అవి కాస్త వచ్చేస్తే వచ్చే సంవత్సరం కవర్ పేజీ మీద నీ ఫోటో వస్తుంది. అంతేకాదు నీకు 100 రూపాయల నగదు బహుమతి అందజేస్తాం. ఓహో, నేను ధనవంతుణ్ణి, సెలబ్రిటీని అవ్వబోతున్నాను. సరే గానీ మనం కాస్త బయటికి వెళ్దామా? ఆ రికార్డ్ బ్రేక్ చేయబోయే ఎక్కిల్ని నేను ఫోటో తీయాలి. ఎక్కిలి వస్తుందనగా వెంటనే నాకు చెప్పు హెన్రీ. ఎప్పుడైనా రావచ్చు. ఎక్కిడి వచ్చేలా ఉంది. అది దారిలోనే ఉంది. తనకి ఎక్కిళ్ళు వచ్చినప్పుడే బాగుంటాడు. చివరికి మాకు దొరికింది హెన్రీ. ఏంటి? నా ప్యాంట్ లో కంపెనీ వేసేశారు. ఆ, బాబోయ్, నా ప్యాంట్ లో కంపెనీ వేసేశారు. ఎందుకింత పని చేసావు బుడంకాయ్? ఓ నో. ఓ పీటర్, నువ్వు హెన్రీకి ఎక్కిలు తగ్గిపోయేలా చేశావు. అవును, ఒక కప్పని తీసుకొచ్చి నా ప్యాంట్ లో వేస్తే ఎక్కిళ్ళు ఆగిపోతాయని తనే అన్నాడు. నెక్స్ట్ టైం గెలవడానికి ప్రయత్నం చేయి హెన్రీ.